క్రియేటివిటీలో ఇవాళ న్యూస్ పేపర్తో బాస్కెట్ తయారు చేయడం ఎలాగో చూద్దాం. చిన్న ఫ్లవర్ వాజ్ లాంటిది లేదా పెన్నులు పెట్టుకునే స్టాండ్. ఇప్పుడు ఇది ఎలా తయారు చేయాలో చూద్దాం. న్యూస్ పేపర్స్ తీసుకొని ఇలా పొడవుగా మధ్య కట్ చేసుకోవాలి. చీపురు పుల్ల లాంటిది పెట్టి లేదా పెన్సిల్ని ఉపయోగించుకోవచ్చు. పెట్టి ఇలా చుట్టాలి. ఇలా సన్నగా వస్తుంది. క్రాస్గా పెట్టి పుల్ల పేపర్లో క్రాస్గా పెట్టి రౌండ్గా చుట్టుకుంటూ పోతే ఇలా సన్నగా వస్తుంది. చివరికి వచ్చిన తర్వాత గమ్ముతో అంటించి ఇలా పొడవుగా చేయాలి. ఇలా రౌండ్గా వస్తుంది. ఇప్పుడు చూడండి, ఇట్లా ఈ సన్నటి చీపురు పుల్ల లాంటిది పెట్టి స్టిక్ చిన్నది ఇలా పేపర్లో క్రాస్గా పెట్టి రౌండ్గా చుట్టుకుంటూ రావాలి. ఇలా రౌండ్గా చుట్టుకుంటూ వచ్చాక చివరి మాత్రం కొంచెం పేపర్ ఉంచి దానికి గమ్ రాసి ఫెవికాల్ అంటించి రౌండ్గా చుట్టాలి. ఇలా చుడితే ఏమవుతుందంటే ఈ రౌండ్గా చుట్టిన పేపర్ ఊడిపోకుండా ఉంటుంది. ఇలా చేసుకోవాలి. ఇలా మనకి ఎన్ని కావాలంటే అన్నీ తయారు చేసుకోవచ్చు. నేను ఇలా కావలసినన్ని తయారు చేసుకున్నాను. రెండు సీడీలు తీసుకోవాలి. సీడీలపై రౌండ్గా ఫెవికాల్ అంటించి దానిపైన మనం రౌండ్గా చుట్టుకున్న పేపర్స్ రోల్స్ అంటించాలి. ఇలా 9 రోల్స్ అంటిస్తే మనం బుట్టలుకోవడానికి చక్కగా లైన్గా ఒకదాని తర్వాత ఒకటి ముందు ఒకటి వెనక అలా వస్తుంది. ఇలా 9 అంటించుకోవాలి. రౌండ్గా అంటుకున్న తర్వాత రెండో సీడీకి మొత్తం ఫెవికాల్ రాసి దీని మీద పెట్టి అంటించి దీని మీద బరువు పెట్టాలి. ఇది బాగా ఆరిపోవనివ్వాలన్నమాట. డ్రై అయిపోవాలి. ఇది ఇలా డ్రై అయిపోయిన దాన్ని ఇప్పుడు మనం బాస్కెట్ ఎలా తయారు చేసుకోవాలో చూద్దాం. ఈ పేపర్ రోల్ తీసుకొని ఇలా బుట్టలా అల్లుకుంటూ వద్దాం. ఇట్లా ఊడిపోకుండా ఒక క్లిప్ పెట్టి దానికి ఇలా రౌండ్గా ఒకదాని తర్వాత ఒకటి పైన ఇలా అంటించిన పేపర్ రోల్స్ మనం చుట్టుకుంటూ వస్తున్న రోల్కి ఒకటి పైన ఒకటి కింద ఒక బుట్టలా అల్లుకుంటూ రావాలి. ఇలా చుట్టూ రౌండ్గా అల్లుకుంటూ వస్తే ఊడిపోకుండా క్లాత్ క్లిప్ ఒకటి పెట్టి దానికి అలా పెట్టి ఉంచితే ఊడిపోకుండా ఉంటుంది. మళ్ళీ పేపర్ రోల్ అయిపోతే వేరే పేపర్ రోల్ తీసుకొని దాన్ని ఒక పేపర్ రోల్లో ఇలా చుట్టుకుంటూ వస్తే బాస్కెట్ మనం ఎంత పెద్దది కావాలనుకుంటున్నామో అంత పెద్దది అల్లుకోవచ్చు.
జారిపోకుండా మధ్య మధ్యలో క్లిప్ పెట్టి ఇట్లా 2 వేళ్ళతో నొక్కితే మెత్తగా ఉంటుంది. మనం రౌండ్గా అల్లుకోవడానికి అనువుగా తయారవుతుంది పేపర్ రోలు. ఇప్పుడు ఒక రోల్లో ఒకటి ఇలా తాళ్ళలో అల్లుకున్న పేపర్ రోల్లో ఒక దానిలో ఒకటి పెట్టి ఇట్లా పేపరు ఇలా బాస్కెట్ అల్లటమే. ఇలా పూర్తిగా చివరి వరకు అల్లుకుంటూ వచ్చి పొడవుగా ఉన్న మన సీడీకి అంటించిన పేపర్ రోల్స్ పొడవుగా ఉన్నవి కట్ చేసి లోపల వైపు ఉన్నాయి లోపల వైపు మడిచి, బయట వైపు ఉన్నాయి బయటకు మడిచి కాస్త ఆరనిస్తే ఇట్లా పొడవుగా ఉన్నాయి కట్ చేసి ఇట్లా వెనక్కి మడిచి ముందుకి వెనక్కి మడిస్తే బాస్కెట్ తయారైంది. దీన్ని మీకు ఇష్టం వచ్చినట్టుగా ఉపయోగించుకోవచ్చు. దీనిలో ఫ్లవర్ వాటిలో పూలు పెట్టవచ్చు, లేదంటే పెన్నులు స్టాండ్ లెటర్స్ కూడా పెట్టి ఉపయోగించుకోవచ్చు. ఇలా తయారు చేసుకున్న న్యూస్ పేపర్ స్టాండ్కి మీకు నచ్చిన కలర్ పెయింట్ వేసుకుంటే చాలా బాగుంటుంది. పేపర్ బాస్కెట్ రెడీ. పేపర్ స్టాండ్ న్యూస్ పేపర్తో స్టాండ్ రెడీ.